ค่ะ กราบสวัสดีเอฟซีทั้งช่องของสงกรานต์นะคะ มื้อนี้จะมีแนวทางตำลาวของเซียนไชยวานมาฝากค่ะ มื้อคืนก็บ่ผิดหวังสำหรับสายวิ่งสายแล่นนะคะ เซียนไชยวานสายวิ่งสายแล่นก็ได้ทั้งบนทั้งล่างเลยค่ะ ให้วิ่ง 5 กับ 2 มาตัวนะคะ กะมา 82 22 เนาะค่ะ เลขออก 53 82 22 นะคะ แต่จับคู่เพิ่นหลุดค่ะ หลังจากเข้ามาสองมื้อซ้อนนะคะพี่น้อง แต่ว่าสายวิ่งสายแล่นบ่พลาด ได้ทั้งบนทั้งล่างเลยค่ะ เอา มื้อนี้วันที่ 19 สิงหาคม 69 เพิ่นจะให้เป็นตัวใด เฮามาไปรับชมรับฟังกันได้เลยค่ะ โหล สวัสดีค่ะ ฝนตกแฮง บ่ได้ยิน หยังวะ ฝนตกแฮงนี่เดี๋ยวนี้ ตกตั้งมื้อคืนนี่แหม เบิดคืนเบิดวันแหม ทางพุ้นตกบ่ เซาแล้ว โอ้ย บ่ทันเซาอยู่นี่ ฟังเอาโลดนี่ ของเจ้ามื้อคืนก็เข้าตัววิ่งเนาะ เข้าอยู่ตัววิ่ง ค่ะ เอาค่ะ นั่นเอาเลย เจ้าฟ้าว วิ่ง 7 กับ 4 7 กับ 4 07 07 47 47 77 77 27 27 16 หมู่บ้านข่อยซื้ออยู่เด้ว่า 16 แหม โอ้ย ได้ 627 แล้ว 47 กับ 07 นั่นนะ อันข่อยซื้อนำมันบ่เข้า ก็ยังว่า โอ้ย เป็นได เลขลาวนี่ บ่สิหลาย ใช่ไหม บ่สิหลายหมอกมันก็ ดังเลยเนาะ ดัง 07 47 เน้นๆ แม่นบ่คะ แม่นๆ ตัววิ่งนี่ก็ทอๆ กันคือเก่าแม่นบ่ มันตัวนึงนะ แต่มัน 4 มา 7 เลขจั่งใดจั่งมาออกจั่งซั่น เบิ้ลคักเบิ้ลแน่คักแท้ มีคนเนาะ ใครบอกสองสี่ตัวขึ้นมา นี่ไข่ส่วนมี 8 มานั่นอยู่ว่าติ มันเป็น 2 มันจะออกมาแล้วว่าแม่นติ 2 2 2 มาโพดมาเหลียแท้ โอ้ หลีกหนีคนจนได้ครับเนาะ ฝนตกจั่งซี้ก็ไปได้อยู่บ่ หรือมันเซาแล้วทางเจ้า เซาแล้วนี่ ผมก็เลยผมไปด้วยตรงไปเถอะ ถ้ามันพอแบบ ถ้ามันแห้งมากนี่ ผมบ่ได้มันแข็งนะ ค่ะ ดินทางพุ้นมันจะเป็นดินแบบใด คือยังแข็งไว้แท้ เหลียงเหรอ โอ้ มันเป็นดินนั่นเหลียง ข้อยว่ามันทางหมู่เจ้าสิเป็นตาดินงามแหม เป็นตาดินร่วนดินหยังไปจั่งซั้นแหม มันเป็นตาหมองเนี่ย เป็นหมอง ทางดินทางมันก็มีดินยังไง ดินทรายก็มีหลายอย่าง แต่เขาเจ้ากู้มันล่ะเดี๋ยวนี้ ทางพี้ แต่ว่าก็สิปลูกอยู่ หังเขา เขาก็สิปลูกอยู่ กู้แล้ว 3 บาท ตอนไปขาย 3 บาท 60 อยู่ ไม่หลายเท่านั้น อยู่ทางพุ้นเท่าใด 30 40 เอ้า แสดงว่ามันลงดินี่ แต่ว่าข้อยกู้หลายมื้อแล้ว เป็นอาทิตย์ละมั้ง บ่ขึ้นจักเทื่อ ยังมัน 40 50 มันบ่ขึ้น บ่ขึ้นจักเทื่อ เอามาสั่งว่าแต่ทางพี้มัน ป๊าด เขาเจ้าได้เงินหลายคือหยังนี่ 3 บาท 40 3 บาท 3 บาท 60 3 บาท 70 เขาเจ้าก็ได้บางหนึ่งหั่น นี่ค่ารถมันไกล เพราะว่ามันไกล เพราะมันเจ้ามันไกลกันเนาะ แต่ว่าก็ไกล ไกลบ้านเจ้าเนาะ แล้วหมู่เจ้าใกล้โรงงานบ่ 40 โลเนี่ย โอ้ บ่ไกลคันว่าจั่งซั้น เจ้านี่ เจ้ามันไกลเนาะ เจ้าข้ามมัน เจ้าข้ามมัน สาวมันก็แม่นมันเนาะ แม่นอยู่ คันผู้ไปอันนั้น แต่หมู่ข้อยก็ขายอยู่นี่ หมู่ข้อยบ่ได้ไปไกลเด้ บ่แม่น มาส่งเขา มาส่งเขา มาส่งไกล แม่นเด้อ ข้ามป่ามาแม่น ไปทางพุ้น อันนี้ผมไปเบิ่งไปนี่ที่โลกมันไกลนะ จั่งว่า เขาก็โหลด ว่าสิปลูกต่อล่ะ แต่ว่ามันก็บ่ให้ถึงขวบดอก ก็ประมาณนั้น 5-6 เดือน ปลูกแล้วก็ปลูกใหม่อีก อันได้ปีละสองเทื่อ เพราะว่ามันบ่ไฮ่หลายคือเพิ่น เขาเช่าไร่ละใหญ่ ฮะ เช่าไร่ละเช่า อันทางที่เช่าก็สิประมาณ 1,000-2,000 อยู่ดอก แพง แพง เอาเป็นจั่งซั้นเด้ ทางพุ้นเท่าใด 1,500 เด้ หาลางเทื่อ หาลางหม่องน่ะ เผลอๆ เขาเจ้าก็ 2,000 พู้นแหล้ว แม่นบ่ เขาเจ้าให้มีเครื่องไม้เครื่องมือ พวกเขาเจ้ากล้าเฮ็ดนะ เขาเจ้ากล้าเฮ็ด เขาเจ้ามีเครื่องมือเบิดเนาะ เจ้าก็ จะลงเลยเหรอเรื่องนี้ ลงละ ลงล่างอย่างเดียว มื้อนี้จั่งสิลงบนอยู่ในนี่ล่ะ มีอิหยังมาอีก มีไปรับอ่ะ อื่นเนาะ ค่ะ เอา อันนี้ก็คือ เนาะ วิ่ง 7 กับ 4 เนาะ จับคู่ 07 47 77 27 16 เน้นที่ 07 แล้วก็ 47 เลขสามตัวหางเดียว 627 เน้นๆ แม่นบ่ค่ะนี่ ค่ะ ก็ขอขอบคุณค่ะ รบกวนแค่นี้ละค่ะ สวัสดีค่ะ ค่ะ พี่น้อง จักสิได้ยินบ่ได้ยิน ฝนตกแฮงค่ะ พี่น้อง มื้อนี้ฝนตกแฮงค่ะ ฝนตกแฮงตั้งแต่คืนนี้นะคะ ของเซียนไชยวาน คืนกะบ่ผิดหวัง กะคือเลขวิ่งนะคะ สายวิ่งสายแล่นบ่ผิดหวังค่ะ เพิ่นให้ 2 นะคะ เพิ่นให้ 2 กะมา 22 ทั้งบนทั้งล่าง เพราะว่ามันออก 8222 เนาะค่ะ 8222 เข้าทั้งบนทั้งล่างค่ะ วิ่งเนาะพี่น้องเนาะ วิ่งรูดเอาเด้อค่ะ ของเพิ่นบ่เข้าตรง ก็จะเข้าตัววิ่งนะคะ ตัววิ่งของเพิ่นส่วนมากจะบ่พลาดนะคะ ของเซียนเพิ่น นี่ค่ะ มื้อคืนนี้เด้อค่ะ 18 สิงหาคม วิ่ง 2 จับคู่เพิ่นบ่เข้านะคะพี่น้อง จับคู่บ่เข้า มา 28222 ทางเฮา เลขออก 538222 ได้ทั้งบนทั้งล่างค่ะ ได้ทั้งบนทั้งล่าง วันที่ 19 เห็นชัดบ่ค่ะพี่น้อง เพิ่นบ่ให้หลายหางเด้อค่ะ วิ่ง 7 กับ 4 มาตัวละค่ะพี่น้อง ไปวิ่งรูดเอาเด้อค่ะ ถ้าบ่เข้าตรง จับคู่ 07 47 77 27 16 เลขสามตัว 627 ค่ะ เน้นๆ หางเดียว ถ้าเข้าก็เข้าเด้อค่ะ หลังจากเข้าสองมื้อซ้อน มื้อคืนจับคู่เพิ่นก็หลุด เลขวิ่งเพิ่นบ่หลุด เฮานะ สามารถไปรูดนะคะ รูดก็ได้ทั้งบนทั้งล่างเลยค่ะพี่น้อง มื้อวานนี้ ถ้าผู้ใดไปรูด หรือว่าผู้ใดไปวิ่งนะคะ เพราะว่าออก 8222 นะคะ อ้าว พี่น้อง มื้อนี้ฝนตกค่ะ ชุ่มฉ่ำเลยค่ะ หาลำมันมาได้เบิ่งไหม พี่น้อง เบิ่งลำมันข่อยไหม ลำมันเหี่ยนๆ ลำมันเหี่ยนๆ บ่ทันพออยู่ อยู่ทางใดมีบอกแน่พี่น้องเอ้ย มีลำมัน หาลำมันมาไว้ถ้าปลูกอีก บ่ทันใกล้พออยู่ อ้าว พี่น้อง รอค่ะ รอรับแม่บ้าน เบิ่งมื้ออื่นก่อนพี่น้อง อาเทื่อเพิ่นได้มาเนาะ อ้าว กดไลค์กดแชร์ให้กับเซียนไชยวาน และเป็นกำลังแรงใจ ให้กันนะคะ ขอขอบคุณทุกการรับชมนะคะ ขอบคุณที่กดไลค์กดแชร์ให้ค่ะ มื้อนี้ขอให้เฮงๆ ปังๆ กับตำลาววันพุธที่ 19 สิงหาคม 69 ค่ะ คลิปนี้ก็ไว้ส่ำนี้ค่ะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ